ఒక పాల వ్యాపారి, కానీ చాలా ఇష్టంగా ఎంతో ఖర్చు పెట్టి పెద్ద పెద్ద వాళ్ళు కూడా చేయలేనంత గొప్పగా తమ్ముడు పెళ్లి చేశారు. ఎలాగో తెలుసా, కేవలం శుభలేఖలే స్పెషల్ చాపర్లో వెళ్ళి మరీ పంచి వచ్చారు. అంతేకాదండి, పెళ్లి తర్వాత తమ్ముడిని తీసుకొని పూణేలోని అతి పెద్ద పురాతన దేవాలయానికి వెళ్ళి ఆ దేవునికి పూలను చల్లుతూ తమ్ముడితో 7 ప్రదక్షిణాలు అక్కడే చేయించారు. అసలు ఎందుకు ఈయనక అలాంటి ఆలోచన వచ్చింది, ఎంత ఖర్చు అయింది, ఇవన్నీ కూడా ఇప్పుడు తన మాటల్లోనే విందాం. ఆయన పేరు మధు యాదవ్. నమస్తే అండి మధు గారు. కాదు, ఏంటి సెన్సేషన్ క్రియేట్ చేయాలని చేశారా, లేకపోతే అందరిలో పబ్లిక్లో వైరల్ కావాలని చేశారా, లేకపోతే తమ్ముడి మీద ప్రేమ అభిమానము వీటన్నిటితో చేశారు? ఎందుకు చేశారు ఈ పని, చెప్పండి అసలు. నా మ్యారేజ్ 2019లో అయింది. ఓకే, అప్పుడే చేద్దాం అనుకున్నాము. మీ అప్పుడే అనుకున్నారు అసలు? మ్యారేజ్ కి ఒక మెమరీ ఉండాలి, గుర్తుండాలి మన ఫ్యామిలీలో, విత్ ఇన్ ద ఫ్యామిలీ అనే ఆకాంక్ష ఎప్పటి నుంచో ఉండేది. సో అప్పుడు నేను టైం మేనేజ్మెంట్ చేసుకోలేకపోయినాను. సో ఇంకా తమ్ముడిది ముందు నుంచే అనుకున్నాను, చాలా మంచి చేద్దాము, ఎప్పటికీ మా ఫ్యామిలీ మొత్తంలో కూడా మెమరీ లాగా తీపి జ్ఞాపకంగా ఉండాలి. ఒక హెలికాప్టర్ చాపర్ గురించి అని కాకుండా ప్రతి చిన్న అంగుళం కూడా ఒక తీపి జ్ఞాపకం ఉండాలి పెళ్లికి అనే ఒక చిన్న ఆకాంక్షతో ఇది చేయడం జరిగింది. ఎంత ఖర్చు అయింది ఏంటి అంటే అది పరహార్ లాగా చార్జ్ చేస్తారు. సో మేము ఒక 1 month కోసం లీజ్ తీసుకున్నాము. 1 month కి తీసుకున్నారా? పెళ్లి పత్రికలు పంచడానికి కానీ, అదే విధంగా ఇంకా 2-3 మొక్కులు ఉండే, అవి కూడా తీర్చుకోవడానికి. యాక్చువల్గా ఇక్కడ పెళ్లి కూతురు పెళ్లి కొడుకుని ఫంక్షన్ హాల్లో ల్యాండింగ్ కి ప్రయత్నించాం. ఓకే, కొంచెం మిలిటరీ డిఫెన్స్ వాళ్ళ పర్మిషన్స్ కొంచెం అక్కడ మైదీపట్నం ఏరియాలో లేదు కదా, అక్కడ డిఫెన్స్ ఏరియా కొంచెం ఉండడం వల్ల వాళ్ళ పర్మిషన్స్ రాకపోవడం వల్ల కొంచెం అదొక్కటి మిస్ అయినంత తప్ప మిగతా అని సక్సెస్ఫుల్గా చేసినాం. ఎంత అయింది చెప్పలే మీరు ఇంతకీ ఖర్చు? అంటే ప్రైవేట్ ఏవియేషన్ కంపెనీ వాళ్ళు సుమారు గంటకు 3 lakhs తీసుకుంటారు. వాళ్ళు డ్యూయల్ ఇంజన్ది. మేము 1 month కోసం హైర్ చేసుకున్నాము. మరి 1 monthలో అయితే ఎట్లా తీసుకుంటారు? 24 hours లెక్కలో తీసుకుంటారా, లేకపోతే 1 month కి తీసుకుంటారా? ఎట్లా తీసుకుంటారు? 1 month కి లంసంగా మేము ఎంత పర్ డే మినిమం 2 hours కింద చార్జ్ చేస్తారు వాళ్ళు. ఓహో, 2 to 3 hours కింద. సో 100 hours కి మేము 1 month కింద బుక్ చేస్తాం, తీసేసుకున్నారు 100 hours. ఇక దాంట్లో మనకు సైమల్టేనియస్గా ఎక్కడెక్కడ పోవాలి. ఇక నాకు కూడా పర్సనల్గా బిజినెస్గా సో గుజరాత్ పోయేది ఉంది, బాంబే పోయేది ఉంది, అవి కూడా ఇందులో కానిచ్చేసి ప్లాన్ చేసి. ఎక్కడ ఉంది ఇప్పుడు అది చాపర్? మీతోనే ఉందా? ఇచ్చేసారా? అయిపోయిందా? లేదు, ఇప్పుడు ఎయిర్పోర్ట్ లో ఉంది. టర్మ్ అయిపోయిందా మీది? 1 month లేదు, ఇంకో 1 week టైం ఉంది. ఇంకా 1 week ఉందా? ఇప్పుడు ఇంకెక్కడ తిరగబోతున్నారు? ఇంకా చూడాలి నెక్స్ట్ ప్లాన్స్ ఎక్కడ ఉన్నాయి. సో పెళ్లి పత్రికలు బంచి వచ్చారు, తర్వాత పూణే వెళ్ళారు కదా, అక్కడ ఏంటి ఒక ఏమన్నా మీరు మొక్కులు తీర్చుకున్నారా స్వామివారి టెంపుల్ దగ్గర? అంటే అక్కడ పూణేలో శ్రీమంత్ దగుడు సేట్ హాల్వాయ్ గణపతి టెంపుల్ అని ఒక 150 సంవత్సరాల చరిత్ర గల టెంపుల్. సో ప్రతి 2-3 నెలలకు ఒకసారి నేను పోతుంటాను, దర్శనం చేసుకుంటుంటాను. కొంచెం సెంటిమెంట్ నాకు. ఓకే, ఇవాళ గణపతి దేవుని ఆశీర్వాదం వల్లనే చాలా ఇట్లాంటి బ్యాక్గ్రౌండ్ లేనటువంటి చిన్న స్థాయి నుంచి ఈరోజు మనము సుమారు ఇంచుమించు అన్ని రాష్ట్రాల్లో వ్యాపారం చేసేంత స్థాయికి ఎదిగినామంటే ఆ గణపతి దేవుని ఆశీర్వాదం వల్ల మనం ఈరోజు ఇక్కడ ఉన్నాము. అండ్ అట్ ద సేమ్ టైం పెళ్ళికి ఇంకో 2-3 months టైం ఉందనగా దర్శనానికి వెళ్ళి మొక్కినాం. అంత హ్యాపీగా పీస్ఫుల్గా అన్ని కార్యక్రమాలు సంతోషంగా జరిగితే మొక్కు తీర్చుకుంటాను. బరాత్ మీ దగ్గరికి తీసుకొస్తాను. బరాత్ అక్కడ తీశారు పూణేలో. తీసి పెళ్లి హైదరాబాద్ లో, బరాత్ పూణేలో. కానీ తమ్ముడి మీద ఎంత ప్రేమ లేకపోతే మీరు ఇంత పని చేసి ఉంటారు అసలు? అంటే బేసికల్లీ తమ్ముడు లెక్క చూస్తే ప్రేమ ఉండదు, తమ్ముడిని కొడుకులా చూస్తే ఖచ్చితంగా ప్రేమ ఉంటుంది. తమ్ముడిని ఇప్పటివరకు ఒక అన్నలా కాకుండా ఒక తండ్రిలాగా టేక్ కేర్ చేయడము, గైడ్ చేయడము. కానీ గంటకి 3 లక్షలు అంటే ఆల్మోస్ట్ 10 గంటలకు వచ్చేసరికి 30 లక్షలు అయిపోతుంది. 100 గంటల కంటే చాలా పెద్ద అమౌంట్. మీరు ఒక పాల వ్యాపారిగా ఉండి ఆ స్థాయి ఖర్చు పెట్టగలిగేలాగా ఎలా వచ్చారు అంటే అది నిజంగా గ్రేట్ అసలు. అంటే బేసికలీ మనం జీవితంలో ఏదైనా కోరికుండా, జీవితంలో ఏదైనా చేయాలనుకున్నా, సో మనకి రెగ్యులర్ ఇన్కమ్ ఉండాల్సిన అవసరం ఏం లేదు. మనం ఒక 2 years సేవింగ్స్ చేసుకోను, రోజుకి ఇంత తీసి పెట్టడము. సో అది చేయడం వల్ల మనం ఏదైనా చేయొచ్చు. హెలికాప్టర్ అని కాదు, హెలికాప్టర్ని కూడా కొనొచ్చు వ్యాపారాలు చేసి. అలాంటి ప్లాన్ ఏమైనా ఉందేంటి? చూద్దాం, దేవుని దయ వల్ల. గ్రేట్ అండి రియల్. ఎందుకంటే ఒక చిన్న పాల వ్యాపారిగా మొదలయ్యి మీరు వాళ్ళ ఈ స్థాయికి రావడం అంటే మామూలు విషయం కాదు. అసలు ఈ వ్యాపారంలోకి ఎందుకు వచ్చారు, మీరు ఎలా సక్సెస్ అయ్యారో చెప్పండి. బేసికలీ మేము హైదరాబాద్ యాదవ్స్. సో మా ఫాదర్స్ వీళ్ళందరికీ కూడా డైరీ ఫార్మ్ బిజినెస్. బేసికలీ మేము ఈ జనరేషన్ ఏదో బీటెక్ గ్రాడ్యుయేషన్ చేసి వేరే ఫీల్డ్లో కూడా ఉన్నాం బిజినెస్గా. కానీ పెద్దలు ఇచ్చిన ట్రెడిషనల్ బిజినెస్ తోటి ఇంకా మేము దీన్ని వదలకుండా ఇప్పుడు అవైలబుల్ ఉన్న టెక్నాలజీ తోటి, ఇప్పుడు అవైలబుల్ ఉన్న మార్కెటింగ్ తోటి మేము అదే మిల్క్ బిజినెస్, అదే పాల వ్యాపారం బ్రహ్మాండంగా చేస్తున్నాం. బేసికలీ పాల వ్యాపారం అనేది కష్టపడి చేస్తే లాభాలు వస్తాయి. చిన్న చిన్న టెక్నికల్ ఇష్యూస్ ఉంటే, చిన్న చిన్న
గ్రౌండ్ లెవెల్ ఇష్యూస్ ఉంటాయి. వీటిని మనం సార్ట్అవుట్ చేసుకుంటే మంచి లాభాలు ఉన్న బిజినెస్ ఇది. 100 రూపాయలకి 100 రూపాయలు వచ్చే బిజినెస్ ఇది. కాకపోతే కష్టపడాలి, దీంట్లో కష్టం ఎక్కువ ఉంటుంది. ఈ పాల బిజినెస్తో సైమల్టేనియస్గా మాకు లిక్కర్ బిజినెస్ కూడా ఉంది. బార్ అండ్ రెస్టారెంట్స్, వైన్ షాప్స్ కూడా ఉన్నాయి. ఫస్ట్ అయితే ఇదే కదా మిల్క్ బిజినెస్, ఫస్ట్ ఆఫ్ మిల్క్ బిజినెస్, డైరీ ఫార్మ్. దాని నుంచే మిగతా డెవలప్ అయ్యింది. యాక్చువల్గా మనము బిజినెస్ ప్రకారం చూస్తే, లిక్కర్ చూస్తే ఎవరన్నా సరే మన దగ్గరికి వంగి మన దగ్గరికి డబ్బులు ఇచ్చి అప్పటికప్పుడు కొనుక్కొని పోతాడు. అవును. పాలేమో పొద్దున 5-6 గంటలకు లేచి మేము ఇంటింటికి పోయి పాలు ఇచ్చి వాళ్ళ లో డిమాండ్ మీద పాలు సప్లై చేయాల్సి. సో ఈ పాలేమో గంట సేపు లేట్ అయితే పలిగిపోతే, లిక్కర్ ఏమో సంవత్సరం అయినా ఖరాబ్ కాదు. అవును. మిల్క్ బిజినెస్ ఈస్ట్, లిక్కర్ బిజినెస్ వెస్ట్. అయినా కూడా ఈ రెండింటి ప్యారలల్గా మేము ఒక ప్లాట్ఫామ్ మీద తీసుకొచ్చి నడిపిస్తున్నాం. అంటే జస్ట్ బికాస్ ఆఫ్ ప్యాషన్. ఒక పక్కేమో అనారోగ్యాన్ని కలిగించే లిక్కరు, ఇంకోవైపు ఏమో ఆరోగ్యాన్ని ఇచ్చేటువంటి పాలు, పాల పదార్థాలు. అసలు ఎలా సింక్ అవుతుంది మీకు? మిల్క్ బిజినెస్ ఏమో ప్యాషన్ కోసం చేస్తున్నాం, లిక్కర్ బిజినెస్ ఏమో ఇక మనీ కోసం చేస్తున్నాం. సో ఈ రెండింటి ఒక ప్యారలల్గా ఒక ప్లాట్ఫామ్ మీద తీసుకొచ్చి నడిపిస్తున్నాము. ఏమో మళ్ళీ ప్రేమతో అందరు కూడా దూద్వాలా, దారువాలా అని కూడా అంటారు. రెండు అంటారా? సో దారువాలా అంటే ఇక నైట్, దూద్వాలా అంటే పొద్దు నుంచి బిజినెస్ చేస్తారు. ఇప్పుడంతా హ్యాపీయా 2 రకాల బిజినెస్ తోటి? అందరూ మా షెడ్యూల్ పొద్దున 5 గంటల నుంచి స్టార్ట్ అవుతుంది. గేదెలైనా ఆవులు కూడా ఉన్నాయా? ఆవులు కూడా ఉన్నాయి. ఒక 100 వరకు ఆవులు ఉన్నాయి, ఒక 800 వరకు బఫెలోస్ ఉన్నాయి. ఇక్కడ మేము కౌంటర్ మీద సూపర్ డైరీ ఫామ్ అనే పేరు మీద. సూపర్ డైరీ ఫామ్ మీదేనా? బయట బోర్డు ఉంది. మన నవాబ్ అహ్మద్ ఆలం ఖాన్ గారని, నవాబులు 100 ఏళ్ల నాటి చరిత్ర గల డైరీ ఫామ్ ఇది. 100 ఏళ్ల నుంచి కూడా ఈ సిటీలో 14 ఎకరాలలో సూపర్ డైరీ ఫామ్ ఉందనేది ఇట్ ఈస్ నాట్ ఏ జోక్. ఇక్కడ గజం లక్షలలో పోయే రోజుల్లో కూడా కేవలం మేము కానీ మా నవాబ్ సాబ్ గారు కానీ జంతు ప్రేమికులుగా కేవలం ఒక జంతువులకు సేవ చేయాలి అనే ఒక దృక్పథంతో మా దగ్గర 800 గేదెలలో పాలిచ్చే గేదెలు 300. మిగతా 500 పాలియ్యాయి. కాకపోతే అవి క్వాలిటీ పరంగా బ్రహ్మాండమైన క్వాలిటీ గల గేదెలు. వీటిని అమ్మబుద్ధి కాదు, చేయబుద్ధి కాదు. అందుకే వాటిని సొంత కన్నబిడ్డలా పొద్దున సాయంత్రం ఉపయోగపడకపోయినా కూడా ఒకప్పుడు ఉపయోగపడాయి కదా చాలు. సో అట్లా అని చెప్పేసి మేము మెయింటైన్ చేస్తున్నాం. ఆయన ఇప్పుడున్న సిటీలో నీలఫర్ కానీ, పెద్ద తాజ్మహల్ హోటల్ కానీ, పిస్తా హౌస్ కానీ, కరాచీ కానీ అన్నిటికీ సప్లై మా డైరీ ఫామ్ నుంచి. దాదాపు సుమారు ఒక 5000 లీటర్ల పాలలో ఒక 1500 లీటర్లు ఇక్కడ కౌంటర్ మీద అమ్ముతాం. ఇంకో మిగతా ఒక 4000 లీటర్లు అన్ని కార్పొరేట్ సప్లైస్. పాలనంగానే ఫస్ట్ గుర్తొచ్చేది పాలలో నీళ్ళు కలుపుతారు, ఏదైనా కెమికల్ ఉంటారు. జనాలకు సైకలాజికల్గా వచ్చే థాటే చేసేవాళ్ళు కూడా ఉన్నారు. ఇంజక్షన్లు వేస్తారు, హార్మోన్ ఇంజక్షన్లు వేస్తారు గేదెలకి. అది టోటల్గా కమర్షియల్ యాక్టివిటీ. మాది ఏంటంటే కేవలం పశువులకు సేవ చేయాలి. దున్నలు ఉన్నాయి మా దగ్గర, ఆవులు ఉన్నాయి, గేదెలు ఉన్నాయి, దాదాపు అన్ని దేశాలకు సంబంధించిన కుక్కలు ఉన్నాయి, 200 రకాల స్వాన్స్ ఉన్నాయి, డక్స్ ఉన్నాయి, 100 రకాల గొర్రె పొట్టేళ్ళు ఉన్నాయి, మేకలు ఉన్నాయి. సో మళ్ళీ దున్నలు కూడా కేవలము డైరీ ఫార్మింగ్కి సంబంధించిందని కాకుండా ఛాంపియన్ దున్నలను మేము హర్యానా, పంజాబ్ రాష్ట్రాల నుంచి ప్రొక్యూర్ చేసాం. వీటి వల్ల సదరప్పుడు అంటే బేసికలీ హైదరాబాద్ సదర్లో ఎట్లుంటుంది అంటే, మన వాళ్ళందరూ కూడా హర్యానా నుంచి, పంజాబ్ నుంచి ఆ 2-3 రోజుల కోసము హైర్ చేసుకొని తీసుకొస్తుంటారు. చాలా సంతోషకరమైన విషయం. మాకున్న సోర్సెస్లో మేము హైర్ చేయడం కాకుండా పెంచుకుంటాం సొంతంగా. ప్రతి సంవత్సరం ఒక 2 నుంచి 3 ఛాంపియన్ దున్నలని కొని దాదాపు ఒక 10-12 దున్నలను ఇప్పుడు ఇక్కడ మనము మెయింటైన్ చేస్తున్నాము. ప్రతి దున్న కూడా దేనికి తీసిపోని విధంగా 6-7 అడుగుల ఎత్తు, 2000 కిలోల బరువు ఉంటుంది. సో అన్ని విధాలుగా మేము పశువులకు సేవ చేస్తున్నాం. చందు గారు, మీరు స్పెషల్గా చేసుకున్నారు మ్యారేజ్ అంతా కూడాను. హెలికాప్టర్లో పెళ్లి పత్రికలు పంచి రావడం, స్పెషల్గా చాపర్ పెట్టుకొని మరి టెంపుల్ చుట్టూ వెళ్ళి రావడం, మీ అన్న మీకోసం చాలా చేశారు. నాకు తమ్ముడు కాదు, నా కొడుకు అంటున్నారు ఆయన. మీరేం చెప్తారు? నేను ఇట్లా మా తండ్రిలాగానే భావించినాను మా అన్నని. చాలా ఎక్సైటింగ్లో ఉన్నాను. ఇప్పటి వరకు ఈ అన్నకి ఇట్లా ఏ తమ్మునికి ఇంతగానో ఖచ్చితంగా. అదైతే ఇంత గోల్డ్ వేసుకున్నారు, అదంతా అన్న చేయించారా, మీరే చేసుకున్నారు? అన్ననే చేయించారు. ఆయనది అన్ననే చేసుకున్నారు, మీరు కూడా అన్ననే. అది ఎంత ఉంటుంది కాస్ట్? ఈ కడియం ఒకటి వచ్చి 25 తులాలు ఉంటుంది. అంటే కాస్ట్ లో చెప్పండి. అంటే 1/2 కిలో ఉంటుంది. రింగ్స్ ఒక్కొక్కటి 2 తులాలు ఉంటుంది. చైన్ ఇది 18 తులాలు ఉంది. మొత్తం కలిపి గోల్డ్ ఒక 35-40 lakhs ఉంటుందా అండి? ఇంకెక్కువ ఉంటుంది ఆయన ఒంటి మీద? ఇంచుమించు. మీకే తక్కువ ఉంది, తమ్ముడికి ఎక్కువ వేశారు. తమ్ముడే బాగుండాలి, తమ్ముడి మీద ప్రేమ. మన యంగర్ జనరేషన్స్ బాగుండాలి. కరెక్ట్. అది మీరు కిడ్నాప్ ఇప్పుడు ఓకేనా చేసేమంటారా?
చేసుకోండి పెట్టుకోండి మీ దగ్గర. పొట్టి గోల్డ్ వరకు తీసుకుని మళ్ళీ వదిలేస్తాం. అరే అట్లెట్లయితే మొత్తం కుదరదా? కిడ్నాప్ చేసి ఇల్లాలకల్లా ఎక్కువ ఖర్చు ఎంత కావాలి మీరు మెయింటైన్ చేయాలి. అందుకని అంతవరకు తీసుకుని వదిలేస్తాం అంటున్నా. ఎందుకంటే తమ్ముడు కోసం మళ్ళీ అన్న పరిగెట్టుకు వస్తే మాకు కష్టం కదా, మళ్ళీ ఇద్దరిని కలిపి కూర్చోబెట్టి తినిపించాలి. వద్దు, తమ్ముడిని వదిలేద్దాము, మిమ్మల్ని కూడా వదిలేస్తాం, గోల్డ్ మాత్రం తీసుకుంటాం. సరేనా చందు? తమ్ముడు నాకు కూడా తమ్ముడే. సరేనా? సరే కిడ్నాప్కి రెడీయా? రెడీ జస్ట్ అవి తీసుకుని వదిలేస్తా. ఓకేనా? సూపర్. అసలు మీ ఇద్దరిని చూస్తుంటే నాకు చాలా బాగా అనిపిస్తుంది. ఎందుకంటే ఇవాళ రేపు అంతా అన్నలు తమ్ముళ్ళు ఎంతవరకు అంతవరకే ఉంటున్నారు, అంటి ముట్టనట్టు ఉంటున్నారు. ఎంత చేసినా కూడా అన్న తమ్ముడికి అన్న చేసినా అన్నకి తమ్ముడు చేసినా కూడా పట్టించుకోవట్లేదు. అసలు ఆ ప్రేమలో అభిమానాలు అనుబంధాలు అన్నీ ఏమీ లేకుండా కేవలం డబ్బుతోటే ముడిపడి ఉన్నాయి అన్నీ. బట్ మీ ఇద్దరు అలా కాకుండా మీకు ఎంత ఉన్నా కూడా తమ్ముడిని మంచిగా చూసుకోవాలి అని, తమ్ముడు గొప్పగా ఉండాలని మీరు ఆలోచిస్తున్నారు చూడండి. హ్యాట్స్ ఆఫ్ అండి దానికి మధు గారు. మీరు లక్కీ అండి ఇలాంటి అన్న ఉన్నందుకు. అవునా కాదా? అవును, లక్కీ, చాలా లక్కీ. ఖచ్చితంగా. థ్యాంక్ యూ.